వేషము మార్చెను భాషను మార్చెను మోసము నేర్చెను అసలు తానే మారెను అయినా మనిషి మారలేదు అతని మమత తీరలేదు మనిషి మారలేదు అతని మమత తీరలేదు నా సుబ్బయ్య కాడని 500 తీసుకున్నా వ్యాపారం చేసుకొని నన్ను నీకేది చెప్పలేమురా, నీకు ఏది కావాల్సి చేసుకో, నన్ను మట్టుకు అడక్కో. మన డబ్బు ఒకటి చాలదా? ఇంకెన్నాళ్ళు నాన్న ఈ బతుకు, పొలం పనులు రాళ్ళు కొట్టడం చేదవ బతుకు. మరి సిన్నోడి సంగతి ఏంటి? అటు పైసలు నీకు ఆ డబ్బులు ఉన్నాయా? డబ్బులుండి చదువుతాడు లేదా మానేస్తాడు. నేనెప్పుడు ఎవరి దగ్గర చేయి చాపలేదు, చాపను కూడా. వ్యాపారం చేయాలంటే ముందు సంపాదించుకో. అయినా సంపాదించే సత్తా లేనడికి వ్యాపారం చేసే హక్కు లేదు. ఇప్పుడు నీ డొక్కు సైకిల్ అయినా అమ్మేసి డబ్బులు. డొక్కు సైకిల్ అంటే చిన్నవాడు పుట్టినప్పుడు కొన్నాను ఆ సైకిల్. ఆ సైకిల్కి ఆ చక్రాలు ఎలాగో మీరిద్దరూ నాకు అలా అనుకున్నాను. అది అమ్మేస్తానంటావేట్రా? ఆపనన్నా దోసోది. అమ్మ పోయిన కాడి నుంచి ఇదే బాధ అయిపోయింది. అది హాయిగా చచ్చి బతికిపోయింది. రేయ్, పొద్దున్నే ఏదో మాటలు మాట్లాడి నాతో కయ్యానికి రాకు. బాబు బాబు, ఇది ఏ ఊరు? ఏమైంది? అరే పద, పేషెంట్ గారి తీసుకెళ్దాం. వద్దొద్దు, నన్ను ఊరు దాటించండి. దయచేసి నాకు ఈ సాయం చేయండి. ఎవరికి తెలియకుండా నన్ను ఊరు దాటించండి. మా పేషెంట్ గురించి నీకు తెలియదు బాబు. ఇట్టాడికి తెలిస్తే ఇట్టంగా నరికేస్తాడు. ఏవైనా ఆయన తెలియాల్సిందే. అయ్యా, ఇటు చూడండి. ఈ పెట్టెలో బంగారం ఉంది. దీనిలో సగం మీకు ఇచ్చేస్తా. నేనా నువ్వు ముందెళ్ళి సైకిల్ కాడు నేను నీళ్ళు అట్టుకురా, చచ్చిపోయేలా ఉన్నాడు. మిమ్మల్ని నూరు దాటిస్తే సగం బంగారం ఇస్తారా? మిమ్మల్ని బతికిస్తే సగం, అదే మీరు చచ్చిపోతే మొత్తం. అనియా అనియా, ఎంత పని చేసావురా? ఈ పాపిష్టి సొమ్ము గురించే కదా నీ సంగతి ప్రెసిడెంట్ గారు చెప్తారు. అన్నా నాన్న ఆగినానా, నా ప్రెసిడెంట్ గారికి వద్దు నాన్న. నానా ఆడి మూడు కూడా నాన్న, ఆడి దగ్గరికి ఎందుకు చంపేస్తాడు నాన్న నన్ను. మనం చూసా కదా సూర్యగడ్డి నడు రోడ్డు మీద ఎట్ట నరికేశాడు. చంపేస్తాడు నాన్న నన్ను. నా కోసం కాకపోయినా సిన్నోడి కోసం ఆలోచన. నన్ను చంపేసి నిన్ను ఇన్ను కూడా వదలను నాన్న. ఊళ్ళోని తరిమేస్తాను నాన్న మిమ్మల్ని. ఏదో సొమ్ము నాకు వద్దు నాన్న, కావాలంటే నువ్వే ఆడొకటి దాసాయి. నేను ఎప్పటికీ సొమ్ము మీద ఆశపడ్ను. కావాలంటే సిన్నోడు చదువు కోసం వాడదాం. ప్రెసిడెంట్ గారికి వద్దు నాన్న, చంపేస్తాడు నాన్న. మరి ఆ శవాన్ని చూసాకైనా తెలుసు. ఆ సంగతి నాకు ఓకే నాన్న, నేను చూసుకుంటా.
రే నాన్న బంగారం ఏడతాస్తాడంటారా? ఇంకెందుకన్నా ఒగ్గేయచ్చు కదా. నాన్న బంగారం ఏడ దాస్తుంటాడు, లేదా ఆ పాపిస్తాం మనకెందుకని చెప్పి ఎట్లనో పారేస్తుంటాడు. నడవే. ఎక్కడ కళ్ళం కడ దాస్తాడేమోరా కదా. ఎక్కడ దాచినా నీకు మాత్రం దొరకకుండా జాగ్రత్త పడతాడు అన్నయ్య. అలా కాదు కానీ నాన్న వచ్చిన వెంటనే సైకిల్ పెట్టుకొని కళ్ళం కాడికి వెళ్ళి మొత్తం ఎత్తుకేసి వచ్చాయి. ఆ పెట్టి ఆడుందో ఆ సూట్ కనుక్కొని వచ్చాయి. తర్వాత మనకే పనికి వస్తుంది. అమ్మో నా వల్ల కాదు, నాన్నకి తెలిస్తే ఇంకేమైనా ఉందా, చంపేస్తాడు. నువ్వు వెళ్ళి కాలుస్తా. రే నేను వెళ్తే నాన్నకి తెలిసిపోతురా. నువ్వు వెళ్ళి వచ్చే వరకు నాన్నకి తెలియకుండా నేను చూసుకుంటా. అమ్మో నా వల్ల కాదు. అన్నా కళ్ళంగడ అంత ఎత్తుగా అన్న ఏడ దొరకలే. ఏడా పోయావు? సిగ్గులేదు? ఆడెందుకు కొడతావు? ఆ నెల మీద నేనే ఆ బంగారు ఆడని చెప్పినాన్న. ఆ అమ్మే సొమ్ము చేసుకుందాం. నాకు తెలుసురా నువ్వు ఫిట్టాడిది ఏదో చేస్తావని. అన్నీ చెడు కొడుతున్నావు. నీ పొత్తు కట్టాడిది చీ. మరేటి చేయాలి? నువ్వా సంపాదించిదేటి లేదు. దేవుడి దేవ లేదు దొరికిందంటే అది పాపిస్తామంటావు. ఏంట్రా దేవుడి దయ్యా? నువ్వేదో కష్టపడి సంపాదించిన సొమ్ములు మాట్లాడుతున్నావు. కష్టపడితే తప్ప సొమ్ము వాడకూడదా? ఛీ యాదో బతుకు సావడం నయం. చావురా చావు. అలాగే సస్తా. ఆ బంగారు ఆడని చెప్పు, నా సావు నేను సస్తా. చెప్పు. రేయ్ అన్నా ఏం చేద్దాం? నాన్న మీద చదివిద్దామండి. పోయిందండి ముందు. అన్న నాన్న కోపం తెలిపోతున్నాడు. పెట్టి పట్టుకుని ప్రెసిడెంట్ కాడికేమో. నాన్న ఆగినానా? ఏదో కోపంలో కొట్టేశా నాన్న. మూర్ఖుడు నాన్న. వద్దే. ఆ ప్రెసిడెంట్ తెలిస్తే ముగ్గురిని చంపేస్తాడు. నాన్న ప్రెసిడెంట్ కాడికి వద్దు నాన్న, దయచేసి ఆగుదానా. నాన్న ఆగుదానా. తమ్ముడు చూడు నాన్న ఎంత భయపడుతున్నాడో. ఆగినా నీ కాళ్ళు అట్టుకుంటాను. నాన్న నాన్న ఆగుదానా. అన్నా అన్నా రే తమ్ముడు బాధపడుకు, భయపడుకురా. నాన్నగారిని ప్రెసిడెంట్ గారికి పోతే మన ముగ్గురం పోయేవాళ్ళం. అదేదో ఈడనే పోనే, ఏం పర్లేదు. ఏం పర్లేదు. మంచిదే అయింది, లేదా మనం పోయేవాళ్ళం. ఆడుకో, త్వరగా ఇంటికి వెళ్ళి గుణపంపారు అటుకురా. నాన్న ఇక్కడే పూజ చేద్దాం, లేదా జనాలకు తెలిసిపోద్ది. లేక రా. ప్రెసిడెంట్ గారు
ఏట్రా ఏటైంది? ఏమైందిరా? ఎక్కడున్నారయ్యా? ఏమైందిరా? అయ్యా ప్రెసిడెంట్ గారు, మా నాన్న ఈ పెద్దోడి మీద నాకు ముందు నుంచి అనుమానమే. ఇవాళ సావాలి నా కొడుకు. పదండ్రా.